వెల్కమ్ బ్యాక్ టు 1 minute vlog. సో ఈరోజు వచ్చేసి కుnthala waterfalls కి వెళ్తున్నాం. ఇందాక ఎక్కడికి వెళ్ళేసాము, పొచ్చర్ల వాటర్ ఫాల్. సో జస్ట్ ఇందాకే పొచ్చర్ల వాటర్ ఫాల్కి వెళ్ళి బాగా ఎంజాయ్ చేసాము. అండ్ నెక్స్ట్ ఇప్పుడు వచ్చేసి kunthala వాటర్ ఫాల్కి వెళ్తున్నాము ఆన్ ది వే. సో అక్కడికి వెళ్ళాక ఒక చిన్న క్లిప్ యాడ్ చేస్తాను. వాటర్ ఫాల్స్ చాలా పెద్దగా ఉంటాయి. బాయ్ బాయ్.